মানুহবিলাক আহিছে নাই? আহিছে আহিছে, বহুত মানুহ আহিছে আহিছে নহয়। বিভিন্ন কৌতুক অভিনেতা এজন লাগিব, সেইজন আহিছে? কৌতুক অভিনেতা আহিছে আহিছে আহিছে। আচ্ছা, আৰু আমাৰ যে মিনিষ্টাৰ ৰোলটো কৰিব লাগিব, সেইটো কোনে কৰিব? মিনিষ্টাৰ ৰোলটো ময়ে কৰিম বুলি ভাবিছিলো। তুমি পাৰিবা জানো? পাৰিমতো, কিয়? আপোনাৰ লগত মই অসমীয়া ল'ৰা এটা, ৰাতিপুৱা গধূলি সদায় একেলগে আছো। তুমি কি তুমি কি ল'ৰা বুলি ক'লা? অসমীয়া ল'ৰা। তুমি অসমীয়া হলে চব কাম কৰিব পাৰিবা নেকি? কিয় নোৱাৰিম ছাৰ? যদি তুমি সঁচাকে অসমীয়া হয় তেন্তে কোৱা, অসম বুলিলে কি বুজা? অসম কাক বোলে? অসমীয়া বুলিলে মই কি নাজানো? অসম বুলিলে মই কি নাজানো? জানা যদি কোৱা। জানো তো। জানা যদি অসম। অসম কি? অসম, অসম এজনী ডাঙৰ ক্ষীৰতি গাই, অসম এজনী ডাঙৰ ক্ষীৰতি গাই, এই গাইজনীৰ আগফালটো থাকে অসমত আৰু পিছফালটো থাকে নতুন দিল্লীত। এই গাইজনীৰ আগফালটোৰে অসমৰ মানুহবিলাকে ভাল ভাল খাদ্যবোৰ খুৱাই দিয়ে আৰু পিছফালটোৰে দিল্লীৰ মানুহবিলাকে খীৰাই খীৰাই তাৰ ঘি মাখন খুৱাই দিয়ে, তাকেই অসম বোলে। ঠিকে আছে, ঠিকে আছে। আচ্ছা কোৱাচোন, কোৱা, গণতন্ত্ৰ বুলিলে কি বুজা? গণতন্ত্ৰ কাক বোলে? জানো তো। জানা যদি কোৱা। গণতন্ত্ৰ, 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 গণতন্ত্ৰ এটা যন্ত্ৰ। গণতন্ত্ৰ এটা যন্ত্ৰ, যিটো যন্ত্ৰৰ সহায়ত চৰকাৰী ধনবিলাক তন্ত্ৰ মন্ত্ৰ কৰি নিজৰ পকেটত সুমুৱাই ল'ব পাৰি, তাকেই গণতন্ত্ৰ। হেৰা, তুমি পাৰিবা। পাৰিম নহয়। তুমি পাৰিবা। আচ্ছা, আমাৰ সেই যে কৌতুক অভিনেতা এজন লাগিব। আপোনাৰ নাম? লেটৰু পাঠক। লেটৰু পাঠক, আচ্ছা আচ্ছা আচ্ছা। এই লিখা পঢ়া আছে আপোনাৰ? আছে। ইংৰাজী জানে? জানো। ভাৱেল কি বস্তু জানে? জানো তো। প্ৰিপজিচন ক'ত বহে জানে? আপুনি সুধি যাওক, মই কৈ যাওঁ। আচ্ছা, কৈ যাব তেতিয়াহ'লে। অৰেঞ্জৰ আগত কি বহে? এ। ইউনিভাৰ্চিটিৰ আগত কি বহে? এন। আপেলৰ আগত কি বহে? এ বহে। হোটেলৰ আগত কি বহে? পাণ দোকান বহাইছে। আচ্ছা কওকচোন, প্ৰথম বিশ্বযুদ্ধ কেতিয়া হৈছিল? দ্বিতীয় বিশ্বযুদ্ধৰ আগত। হে? আকৌ দ্বিতীয় বিশ্বযুদ্ধ? প্ৰথম বিশ্বযুদ্ধৰ পিছত। এ হ'ব, সংগীত পৰিচালকজনক মাতিব লাগে। সংগীত পৰিচালকটো বহুত আহিছে ছাৰ। আহিছে নহয়? ক'ৰ পৰা? অসমীয়া আহিছে, বিহাৰী আহিছে, নেপালী আহিছে, বিভিন্ন ধৰণৰ সংগীত পৰিচালক আহিছে। মাতি দিয়া। প্ৰথমতে থলুৱাজন মাতো। মাতা। অসমীয়াজন মাতি দিয়া। আহক বৰুৱা। আহক। আপোনাক সুৰ কৰিব দিয়া হৈছিল, আপুনি সুৰ কৰিছে নেকি? হয় কৰিছে। তেরে মেরে বিষমে কেসা হে বন্ধন কই জানে কই জানে না, তেরে মেরে বিষমে কেসা হে বন্ধন কই জানে কই জানে না, এক ডরি খিসে দুজা চলিয়ায় কাচে ধাগে মে ও বুন্দা, ও বুন্দা চলিয়ায়। নহ'ব।
अरे मर्दे तो नहीं, हमार हाथ में का है लौकत नहीं तो उन्हीं के का हो ई हमार बिहार के लमहर कहीं के पत्ता छे। सुनला की ना, ए मर्दे के बड़ा हो लग रहा छप छप करे। चार घंटा से हम लाइन पर खड़ा बनी इंटरव्यू देवे खातिर। मैं राखी मानु माती इनसे है बिलक हम कहा था नहीं कुछ था, ई मर्दा कहा था कुछ हो सब खड़ी है। मोई कौन ई चीनी पुआ ना? अरे अरे तुम ई चीनी पुआ ना? एका तो मैं डायरेक्टर डायरेक्टर मिस्त्री मिस्त्री न होय। अरे कौन मिस्त्री है? डायरेक्टर साहब डायरेक्टर महाजन। अरे मिस्त्री महाजन नहीं बिलक नहीं ना कहे हमार सिनेमार डायरेक्टर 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 महाजन डायरेक्टर ऐसे अपना। हाँ कहीं समाचार सब ठीक हो ना अपन? हाँ ठीक है सर। अच्छा ऐ ऐ जाम ये गांटू लिखी पड़ी सिलो कही या लिखी पुछिया सिलो जा गांटू कही या की कही या वो। अरे तुम्हारे इतने गान तेरे मेरे बीच में कैसा है बंधन गांटू? अच्छा ई हमरा के बताओ जे डायरेक्टर महाजन के बा? ए मर्दे रुको हल्ला मत करे के हम कहत नहीं का तो कहबो कुछ को हमरा से। हम कहत नहीं का जे डायरेक्टर महाजन के बा? अरे रमेश तू भी अंगुली उठा के कथा कहछे। चुप कौन छी हमरा कतिया बा खंग उठिबो त उठाय पटक दि मैं मोका छिने पवा नै। अरे तू भी अहमिया ना जाने दिखे कौन छी अहमिया ना जाने काहे के ना जाने यो जाने जदी अहमियत को सुन। बाप रे बड़ा ई सब मर्द हमरा के हैरान कइले बा हमरा दिमाग खराब हो जाइनु। बाकी आज हम डंटा ना ले आइले बानी। अगर डंटा हम ले आइती ए कहो गुरा के न रखती हम उठा उठा के खत्म कर देती। अच्छा तो हमिया ना जानो नी की ओए ए हमिया को हमिया को बड़ा हमरा हमिया को बड़ा हमरा के हैरान कइले बा तू सब हमिया को कथा सुन ना जानो नी की हमिया। अरे मर्द हम हमरा असामो में कम से कम 15 साल से अधिक हो गई छे। मोर बेटा बेटी बिलाक असमिया स्कूल ते पढ़ी आसे। बाकी मोई कतियाबा असमिया कहिले लोग हो ही दिसे से कारण हम ना कुछ कहि छे। हां ही कतियाबा असमिया कहि छे आउ टेटिया लोग हो ही छे हे कारण ही ना कुछ कहि छे ही असमिया कहि छे। सी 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 ए बिलाक होबो ने कि सर बाकी हम टराई करि छे। अरे एक गांटू का बडी अक्सर गांटू को गांटू घुर कोइसे ना कोन छी गांटू घुर कोइसे ना मदे कैसे कैसे बात करले हमरा से। ई सर तुम लोग मानु भी सही ना पला सर ई संगीतर मानु है ए संगीत नहीं जानता है। हां संगीत अरे वाह ई तो हमारा अपन चीज बा हो भाई। हम बिहार में कितना रामलीला कइले बनी कितना कीर्तन कइले बनी। अरे हमार तो नाम के मने एक बारी हला हो ए रो एखन बिहार न होय कोन छी की कथा का बुलाय छ। अरे बिहार न होय त ई तो गांटू का की घुर करिस आ तेरे मेरे बीच में हो रामा कैसन है ये बंधन एक डोरी खींचे दूजा चली आवे कच्चे धागे में हो रामा बूंद चली आवे। जय सिया बलराम चंद्र की जय पवन पुत्र हनुमान की जय। उला जा तो कहे कहे जय मटवा ए उला जा उला जा मेरा पूरा कर दई छु ये भगवान 4 माइल भीतर वाला पार भीतर वाला मेरे खुट्टा ले हिनी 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 यहां ऑफिस में आई पुगेगा छु मैं। ओ राम रूपा है अरे ये देखो दाढ़ी को माया कोई ना है दाढ़ी को माने के पे कोई ऐसे की कोई से को तो भूला ना कौन। अच्छा ये जे आमी जे गान तो लिखी दिसिलु के भाने को गांठे ये राम कथा किना धे धात करे को साला कुकुर मला रीस ने कुकुर निकाला काढिन साला कुकुर मला रीस ना उठाओ ओ हंसर ए मोर हम ये नजर ने के हमत कसन কে ভাইনে কগা আছে আসারি অহমিয়ান না জানো না রুবা এক মো ঠান্ডা কই বলে কি রুবা রুবা ভনি কগা আছে নো হয় কি আমি ভিতর কথা বাদিছো কে গো ভিতর কথা আমার ভিতর মে কম বনা লাগে না এই ওরে দাই মোলা রিস না উঠাও শালা কুকুর এ ভানা আরে আ কাঁচা
এখেত আমার সিনেমার ডিরেক্টর নাপায় নয় তেন কব মো কানসা হয় না কি হয় দাই দাই ভন মো দাই ভন দাই ওই দাই এখেত আমার ডিরেক্টর সিনেমা ও ডিরেক্টর দাই ময় ইয়ে রা কতি মজালে পেট বনার রাখা যায় হ্যাঁ ভন্দা খেরি এই ও ভাই শুন শুন আচ্ছা এই তো আমি যে লিখি দিছিলু তেরে মেরে বিস্মে কেসে হে বন্ধন সেই গানটো সুর করণস করণস যদি সোনকালে ইয়েতে গানস ও মো গীত গাউন পড়ছ ইয়া বুঝি পাঞ্চ বুঝি পাঞ্চ তো বল্লা মাইলে বুঝে কো করে গান ছে তো হে নি হাল্লা কইছ আহি প্রথমতে ও হাল্লা করে গো সারা না না কর না না মাইলে হাল্লা করে গো না হাল্লা না করে গো মাইলে ওই দাই ওই দাই নমস্কার নমস্কার হাল্লা করে নাই না সোনকালে গান আরম্ভ করণস হ্যাঁ হ্যাঁ গাই দিনছ কি বা গাই এরা গাও গিয়া ই ভালোই গা শুরু করে দিম গাই দিম গাই দে গাই দে এখন সিনেমা নহয় কিবা হবো মোর কি ভাই না না আমি কিবা বেলেগ কথা পাতিছো আরম্ভ করনছো তেরে মেরে বিচাই মা কষ্ট ছ বন্ধন তেরে মেরে বিচাই মা কষ্ট ছ বন্ধন কসাই লাই থাছা কসাই লাই থাছাই না একই ডরি খিজে বনি দুজা চারাই আউছ কালে রদাগে মা বন্দা চলিয়া আপনার বাড়ির সবাই ভালো বাড়ি বেয়া বানপানি নয় তামোল পান গোটাই মরি গেছে বাড়ি নয় স্যার আপনার ঘরের খবর ঘরের ঠিকই আছে বৌদির শরীর ভালো বুদি দেখা না আপনার বডি নহয় না স্যার বৌদি মানে পরিবারের ও পরিবার ঘরের মানুষ ঘর সোমা আছে কেউ মনত পেলাই দিব লাগে নালাগে এইবিলাক আছে আর হবো আর আপনার এই যে বড় মিঠা হে মানুষজন বড় মিঠা কথা কোয়া না আমি এই যে হারমোনিয়ামত সুর করা কথা তো কইছো আপনি হারমোনিয়ামের সুরের কথা আপনি হারমোনিয়াম সারা গান সুর করা করার কথা কথা না না আপনার কোনার ধুলেছে যদি কুর করছে গাই কোনার গাই দিব গানটা কি আমি এখানে গাইমু হ্যাঁ গা গা বলে আমার কিছু কইতাছে আচ্ছা আরম্ভ করে দেই আরম্ভ করি করক এই যে আরম্ভ করতেছি করি করক হ্যাঁ সোনকালে আরম্ভ করো তেরে মেরে বিশ মে কেসা হ্যায় বন্ধন সোনকালে আরম্ভ কর আচ্ছা করি তেরে মেরে বিচ মে গুরু কেমন হে বন্ধন তেরে মেরে বিচ মে গুরু কেমন হে বন্ধন এক ডরি খিচে গো গুরু এক ডরি খিচে গো গুরু ও গুরু দুজা চলি আয় রে ও গুরু দুজা চলি আয় রে কাচে ধাগে মে গুরু বন্দা চলি আয় রে কাচে ধাগে মে গুরু বন্দা চলি আয়ে রে তেরা প্রেম করেছিল দুই জনা রতি হুত্রি আর কামালে হাসানা তারা এক প্রেমেতে দুই জনে মরে ভোলা যিমান শিল্পী লাগিব যিমান সংগীত পরিচালক কওক বা অভিনেতাই কওক আমি বোম্বেত গৈ লৈ লম আমি ইয়াৰ পৰা এজনো আৰ্টিষ্ট নিদিম বোম্বেত নললেও আমি হেৰিত লম হে কত স্যার মুম্বাইত লম মুম্বাইত লম হব স্যার ইন্টারভিউ আজিলৈ হে হব স্যার চেক কৰি দিয়া